여러분 안녕하세요. 여기는 진천 산골 맛집 김선생인데요. 자, 제가 들판에 나와서 이제 여기 산 밑에 약간 산이 이렇게 언덕이 있는데 여기 지금 여기 밤 도토리 이런 것들이 있어요. 밤나무 같은 것들이 이렇게 있죠. 그런데 여기 산 그 밑쪽으로 가장자리로 이렇게 보니까 곰보배추가 꽤 많더라고요. 여기도 있고 저쪽으로도 계속 있네요. 쭉 있는데 여기가 집중적으로 몰려있는 곳에서 촬영을 해볼게요. 자, 여러분, 저는 이 곰보배추를 언제 이게 명약이라고 생각하고 제가 이거를 채취하러 다니기 시작했냐면요, 저희 집에도 갔다가 씨를 뿌렸어요. 왜 이 곰보배추를 저희가 요때 되면 이 곰보배추는 활용이 언제 이렇게 많이 캐시냐면 가을부터 봄까지 캘 수 있어요. 가을부터 봄까지. 근데 이거 보세요. 꼭 배추처럼 생기기도 하고 지친개처럼 생기기도 하고 이게 상당히 써요, 여러분. 써요. 그래서 요거를 저는 채취해서 겉절이를, 부추와 함께 겉절이를 하기가 참 좋아요. 이게 서늘한 성질이 있거든요. 그래서 부추와 함께 겉절이를 해도 좋고요. 또 같은 쌉쌀한 거기 때문에 또 뭐와 또 잘 어울리냐면 부추와 또 곰보배추와 여기 민들레가 이렇게 있죠. 민들레. 이렇게 민들레하고 같이 해도 좋아요. 여러분, 민들레랑 같이 한번 해보시기 바랍니다. 자, 이거는 제가 왜 좋아하게 됐는지를 좀 알려드려 볼게요. 제가 어느 날 어떤 분이 그러시더라고요. 겨울에 감기가 걸렸는데 기침이 너무너무해서 이 하우스에서 일하러 왔는데 외국 분이신데 뭐 기침을 멈추지를 않더래요. 며칠을 두고 이렇게 멈추지를 않더래요. 그런데 어떤 분이 자기한테 설탕하고 이 곰보배추하고 뿌리까지 사용하거든요. 이걸 발효액을 만들죠. 청이라고도 하고 발효액을 만들어서 이렇게 오랫동안 보관했던 게 있었나 봐요. 오랫동안 보관할 수 있는데 PT병으로 한 병을 주셨대요. 콜라병 정도 되는 거를 한 병을 주셨는데 자기네가 많이 이렇게 기침 날 때마다 먹었대요, 식구들이. 그런데 그분이 너무너무 기침을 해서 자기가 이제 그거를 안 되겠다, 이분을 일을 못할 정도로 기침을 심하구나 해서 본인이 이거를 이제 그 곰보배추를 집에 들어가서 그 액기스를 가지러 갔더니 정말 밑바닥에 아주 조금만 깔려 있더라는 거예요. 다 자기네가 먹고 얼마 남지 않았다는 거예요. 그래서 어떡하지 그래서 이거라도 그냥 드려봐야 되겠다 그래서 그걸 갖다가 그분을 기침을 멈추지 않고 하시는 분을 이거를 줬다는 거예요. 그러니까 막 목도 부어서 목도 아프다고 그러죠. 막 염증이 나서 목은 병원에서 갔더니 염증이 심하다고 그랬다는 거예요. 그래서 그걸 얼마 남지 않은 거지만 줬더니 그걸 먹고 정말 그거 얼마 남지 않은 거지만 아껴서 먹었는지 어떻게 했는지 모르지만 그분은 기침을 완전히 멈췄다는 거예요. 금방 멈췄다는 거예요. 그래서 너무너무 신기하다고 그분이 저에게 말해 주셔서 그때부터 저는 이거를 공부하기 시작했고 또 이제 알아보니까 이게 목에 염증이 심하니까 기침을 멈추지가 않잖아요. 가래는 계속 나오고 나중에 기침이 너무 심하면 폐렴까지 가고 막 이러는 거잖아요. 이게 알고 보니까 천연항생제, 천연항염제. 기억해 두세요, 여러분. 천연항생제이면서 천연항염제. 그래서 기침이, 그리고 비염도 심하잖아요. 감기 걸리면 코도 막히고 비염, 천식 있는 분들 심하잖아요. 기침이 심하잖아요. 천식도. 감기 걸려서 잘 낫지 않을 때, 가래가 많아서 심할 때 이거를 곰보배추를 말려서도 이 뿌리까지 말려서 차로 드셔도 좋지만 이게 쌉쌀해요. 상당히 써요. 그렇기 때문에 청으로 담는 걸 저는 적극 추천해요. 청으로 설탕이랑 1:1로 담그셨다가 1년 후에 뭐 꺼내셔가지고 그거는 곰보배추는 곰보배추대로 이렇게 장아찌를 담그시는 건 전 알려드렸죠. 그걸 버리지 마시고 쓰시고 또 요거는 이렇게 같이 마셔보세요. 한번 이렇게 그런 분들이. 그리고 또 이게 어떤 분이 말씀하시는데 이거를 아토피가 심한 분들은 이거를 찧어서
이렇게 바른대요. 이렇게. 그러면은 아토피가 낫는다고 그러네요. 이게. 그래서 근데 이게 이제 만성 폐질환 같은 데도 굉장히 좋고요. 여러분 생리가 심하신 분들 생리통에도 이게 지혈작용을 해서 생리도 이렇게 좀 멈추게 해주는 그런 게 너무 많이는 안 나오게 해주는 게 역할을 하고, 여러분 이게 골다공증 치료제라고 말하고 싶어요. 골다공증에도 여러분들 너무 좋다고 하니까 저는 골다공증에 그렇게 좋다는 소리는 들었어도 그걸 먹고 골다공증을 고쳤다는 분은 이제 들어보지는 못했어요. 근데 공부해 보니까 골다공증에 그렇게 좋다고 얘기하더라고요, 여러분. 그래서 요거를 꼭 그렇게 해서 드시고, 이거는 겉절이 김치로 해서도 드셔도 굉장히 좋고요. 그 다음에 장아찌로 드셔도 좋고, 그리고 쌈으로 싸서 고기랑 같이 드셔도 아주 좋다고 저는 생각하거든요. 이 면역력이 아주 좋아지니까 여러분 많이 드시고요. 그 다음에 심장질환에도 여러분 너무 좋아요. 심장질환에. 그리고 왜 여러분들 왜 배가 가스가 너무너무 차시는 분들 있잖아요. 뱃속에 너무너무 가스가 차가지고 그냥 어떻게 할 줄을 모르시는 분들은 정말 이 곰보배추 추천드리고요. 그리고 여러분 이 곰보배추는 한 가지 저한테 이렇게 말씀하시더라고요. 이 부작용이라기보다는 너무 찬 성질을 가지고 있기 때문에 소화를 잘 못 시키고 몸이 차가워서 냉동고처럼 찬 사람들은 이거를 장복하거나 이거를 그렇게 하시지 마시고 그냥 이렇게 드셨다 끊었다 이렇게 좀 이렇게 제가 항상 말씀드리죠. 장복하지는 말라. 뭐든지 이렇게 조금 드셨다 또 끊었다 드셨다 끊었다 이렇게 참고를 하시는 거예요, 여러분. 이거를 너무 맹신하시거나 그러시면 안 돼요. 왜 그러냐면 이게 어떤 분한테는 굉장히 잘 맞지만 체질에 따라서 다를 수가 있어요. 어떤 분이 댓글을 달아주셨는데 맞아요. 저도 지금 제가 캘리포니아 대학교 분교에서 사상체질 공부를 했기 때문에 체질에 안 맞으면 본인한테 안 맞을 수가 있어요. 다른 분은 고칠 수 있어도 또 체질이 안 맞을 수가 있는 분들이 계시니까 그것만 참고하셔서 드시면 좋을 것 같아요. 곰보배추도 저는 명약이라고 적극 추천드립니다. 자, 우리는 서로 소통하고 상생하며 사람을 널리 이롭게 하는 마음으로 함께해요. 감사합니다.